తుమ్ములు వస్తే ఆగి వెళ్ళమంటారు ఎందుకు? తుమ్ములు వచ్చాయి అంటే ఆ ప్రదేశంలో ధూళి ఉండాలి, లేకపోతే ఆ పర్సన్ కి అనారోగ్యం అయ్యి ఉండాలి, లేదా అనారోగ్యం రాబోతోంది అని ఒక ఇండికేషన్. అందుకే ఒక నిమిషం కూర్చుని వెళ్ళమంటారు. ధూళి అయితే క్లియర్ అవుతుంది, అనారోగ్యం అయితే ప్రికాషన్ గా ఉన్న చోటనే ఆగిపోవచ్చు. ఆరోగ్యం బాగోక బయటకు వెళితే అది స్ప్రెడ్ అయ్యే ప్రమాదం ఉంది మరియు ట్రీట్మెంట్ కష్టం అవుతుందని దీని వెనుక ఉన్న రీజన్. సబ్స్క్రైబ్ చేసి సపోర్ట్ చేయొచ్చు కదండి ప్లీజ్.